আসসালামু আলাইকুম, আমার নাম আব্দুল নূর, হাজী আব্দুল নূর। আমার গ্রামর নাম বাঘারাই, মৌলভীবাজার উপজেলা, 1 নম্বর খলিলপুর ইউনিয়ন। আমি এটা একটা, তার মারে একটা বাইচ্চা কিনছিলাম, ওটা ফাললাম, ফালার পরে ওটা প্রথম, এরপরে অইছে আরোকটা, এরপরে আল্লাহর হুকুমে এবার অইছে আরোকটা। তো ওর গরুটা আমি বড় অইছে, অখন আমি বিক্রয় করতাম চাইরাম। অখন যদি কেউ কিনুরা থাকইন আর কেউরির পছন্দ অয়, আমার লগে যোগাযোগ করবা। আর গরুটার ওজন আমি আইজতে 5 মাস আগে মাপাইছিলাম, 550 কেজি আছিল ওজন। অখন আল্লায় দিলে আরো বেশি অইছে, প্রায় 600 কেজির উপরে অইবো। তো যারা ইচ্ছুক আমার লগে যোগাযোগ করউক্কা, আর আমার লগে যোগাযোগ করলে সরাসরি দেখিয়া আলাপ আলোচনা করবা। গরুটারে যেন আপনে খাবাইরা, বা ইটারে মোটা তাজা করছইন, ইটার প্রতি কিলাখান মানে আপনে মোটা তাজা করছইন? ইটা মোটা তাজা ইনজেকশনের মাধ্যমে নি, না প্রাকৃতিক খানি, কিতা খাবাইছইন একটু? না, তো প্রাকৃতিক খানি, খের গুড়া আর কিছু ঘাস খাওয়াইছি, ওগুলা দিয়াই আমি গরু ফালতাম। আমার আছে আরো তো আরো কয়েকটা আছে ছোট ছোট। এর কিছু ছোট আরো একটা আছে। আমি তো অত গরু খরচ করি ফালা সম্ভব অইতো নায়। এই গরুর বয়স কতদিন অইবো? এই গরুর বয়স অইছে 3 বছর 3 মাস, 3 মাস চলের। দেশ বিদেশ থাকি অনেক ভাই বইন অকল যারা জয়েন অইছইন, আপনার পরিচয়টা দিবা প্লিজ, আপনার এলাকার পরিচয়টা, আপনার কোন জাগাত আইলে তারা পাইবা? আমার সরকাবাদ আলম মিয়া বা শেরপুর আইয়া বাঘারাই কইলে যে কুনু জনে দেখাইয়া দিবা, আমার ফোন নম্বর আছে, যোগাযোগ করবা, আমি কইমু কিলাই আমার বাড়িত আইতা। জাজাকাল্লাহু খাইরান। আসলে ভাই বইন অকল, আপনারা যেরাউ জয়েন অইছইন, প্রত্যেকরে আবারও জাজাকাল্লাহু খাইরান জানাইরাম। আপনারা ভিডিওটা শেয়ার করবা, অউ কারণে শেয়ার করবা। অনেক ভাইয়াইন আছইন, অনেক প্রবাসী ভাই বইনাইন যারা কুরবানি দেইন, তারা কিন্তু বিভিন্ন সময় তারা একটা ভোগান্তির শিকার অইন। কুন ভোগান্তির শিকার অইন? বিভিন্ন সময় তারা কিন্তু বিভিন্ন জাগা থাকি তারা গরু তারা চাইন কিনতা কুরবানি দেওয়ার লাগি, অনেক মোটা তাজা গরু তারা কিনতা চাইন কিন্তু পাইন না। আমরা আজকে সিলেটি অনলাইন চ্যানেলর মাধ্যমে আজকে এই মুহূর্তে আমরা ই ভিডিওটা কভারেজ কররাম অউ কারণে, যাতে ভাই বইন অকল আপনারা দেখলে ই যে এলাকা মৌলভীবাজার সদর উপজেলার 1 নং খলিলপুর ইউনিয়নের 4 নং ওয়ার্ডের বাঘারাই গ্রামো একজন চাচা, তাইন কিন্তু শখের বশে ই গরু ইটা পালন করছইন। অউ কারণে তাইনর বাড়িত কিন্তু আরো কিছু গরু অকল আছে, তাইন পালন কররা। কিন্তু ই গরু মোটা তাজা অওয়ার কারণে তাইন চাইরা ইটা বিক্রি করতা। 15 থেকে 16 মন ওজনর গরু ইটা। আপনারা যদি ই এলাকাত আইন, আইয়া যদি ই গরুটা দেখিয়া যাইন, অবশ্যই চাচার লগে আপনারা মাতলে একটা আলোচনা সাপেক্ষ, ইখানো যে নাম্বার দেওয়া আছে, চাইলে আপনারা মোবাইল ফোনর মাধ্যমেও চাচার লগে যোগাযোগ করতা পারবা। বা প্রবাসী যারা আছইন, আপনারা যদি কইন যে লাইভর মাধ্যমে আপনারা দেখছইন, দেখিয়া আপনারা যোগাযোগ কররা, অবশ্যই চাচার লগে যোগাযোগ কইরা আলোচনা সাপেক্ষ আপনারা কিনতা পারবা। আর আমরা এই মুহূর্তে লাইভর মাধ্যমে আমরা জানরাম না যে গরুটা কত বড়, দেখতা পাররা আপনারা, কিন্তু ইটা বিশাল বড় একটা গরু। আর ই গরু সম্পর্কে আপনারা জানতে অইলে বা কিনতে অইলে তাইনর এলাকাত আইবা। আর অনেক মানুষ অকল, আর একজন শাহরিয়ার আহমদে একজনে লেখছইন কত টেকা। আসলে ভাই অকল আপনারা যেরাউ দেখরা, আপনারার ইখানো নাম্বার দেওয়া আছে, যে নাম্বার দেওয়া আছে, অউ নাম্বারে যোগাযোগ করবা। যোগাযোগ করলে ইনশাল্লাহ আপনারা পাইবা, তারার লগে যোগাযোগ করতা পারবা, যোগাযোগর মাধ্যমে আপনারা জানতা পারবা। আপনারা দেখতা পাররা এই মুহূর্তে ই গরুটারে আসলে একলা কিন্তু সরা সম্ভব নায়, তারার অনেক ভাইয়াইন আছইন, তারা কিন্তু খুব পরিশ্রম কররা, পরিশ্রমর মাধ্যমে তারা ইটারে। অনেকজন বিদেশ আছইন, যারা দেশর মাঝে টেকা পাঠাইন, বিভিন্ন ভাইয়াইন্তর গেছে পয়সা দেইন বা আত্মীয় স্বজনর গেছে পয়সা দেইন কুরবানির গরু কিনার লাগি। আজকে কিন্তু, আজকে এই মুহূর্তে আমরা সিলেটি অনলাইনর মাধ্যমে আমরা সরাসরি লাইভর মাধ্যমে আপনারারে দেখাইছি যে বাঘারাই গ্রামর একজন চাচা তাইন শখের বশে যে গরু পালন করছইন, ডিসক্রিপশন বক্সো নাম্বার দেওয়া আছে, আপনারা চাইলে কুনু বায়া ধরা লাগতো নায়, কুনু মানষর লগে, কুনু মানষর সহযোগিতা নেওয়া লাগতো নায়। আপনারা যদি চাইন, চাইলে কিন্তু আপনারা সরাসরি আপনারা ই চাচার লগে আপনারা যোগাযোগ করতা পারবা। যোগাযোগ কইরা কিন্তু আপনারা মাতছইন বা আমি নিজে মাতছি, আর অনেকজনে মাতছইন, আমরার কথাবার্তা কুনু ভুল ত্রুটি অইলে প্লিজ, প্লিজ আপনারা ক্ষমার দৃষ্টিতে দেখবা। আর অন্য দিন অন্য কুনু স্থান থাকি আমরা আবার লাইভ লইয়া হাজির অইমু। সকল ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।